伊是做好人，伊是會曉合本嘅，尾來就予伊囝夢後生夢，伊予新婦夢，新婦毋敢得會出，所以予伊後生夢，這後生就夢啊，這後生睏起來講，欸，伊講的某啥？I say no, last night I dreamt that mother born as a cow. 我叫這個，I dreamt three times same dream with you，你講你講，你講你只夢啫嘛？然後伊阿叔咪，你夢得了咪共我講，我若是講就叫你罵我，我嘛無做這行，做做久，佮三三之後變得捌了多次，then the whole thing 裡頭，所以人是隔壁，伊講 auntie auntie 啊，我人我人紅遮夢著按呢。了，我媽有欠你啊對無？伊講有是這個馬來借5塊，5 baht，5 baht 變差不多500錢啊。這樣，了這個查某死了袂無還，人說想，哎呀，我逐項完全，這個500都無還，所以伊出去做這個了按怎做？過來這紅姐講話，一個這個，講 auntie auntie。伊明知嘛，外人袂買一個牛就轉啦，但你毋知倒落去食啦。所以這個查某講啊，你若是不予我看有影你的馬，這個牛啊送你。所以飼個牛了開，這紅某去，紅某去，遐紅某叫 Miss Green，Miss Green，伊伊伊叫台 language 啦，但是台的名是翻譯起來 Green 啊，Miss Green，Miss Green 出來。只牛母出來，白牛流。所以，但是個人親像講個想多淡薄，毋使驚。伊感受 in another form，但是做囝做兒來還債。啊，你來做了囝兒，啊，你一個囝兒也好，咁都不類好啊！啊，你不類好，你欠了錢來還債。So, I understand this. That is called right thought. Thinking it in the right way，毋通漸漸愛愛這個欲這個物件，要 always I love，是這樣的。第二、第三，always keep 善。然後第三項叫做 right speech，咱淨係話叫正正語，毋使叫我啦，我兩個正語啦。特別這個就是呢，喙愛講，喙愛講啥物？講這個三四項，毋通騙話，毋通講人閒話。有個查某無好，這個查某無好咧，阿伯無好，這個這個無好，你家己無好，你莫講。你家己送去遮，你去見家己無好，見人回來啦。所以叫物件毋通，figurative talk，了去聖地第二，去聖地時啊，馬分工來了，有就是啊，會記了馬剛來了，我是決定地獄天堂了。後面說去來。萬一你都沒了，馬了垃圾沒了，啊啊！死一個啦，這老查某這個真正做了沒垃圾了，沒了半殺死，特別半殺死，萬一你呀，呀，millions of years you are going to be in Avici hell，無用無得，真正無得。毋通講話，毋通講人閒話，毋通去聖地講話。人無愛聽我話，漸漸過無要緊啊！天正我我無聽我話，我住佇厝內真正苦，特別算起來蝦米啊？有當時咱喙的師傅，我一工仔來，你會做一時早早，一個你講，我的重要話你看著，蝦米事我逐個去人的家庭教你去人的家庭啊，世界牛啊，啊鳥牛啊，逐個人。是那那些啊，吐啊，吐到半死啊！食一年一年了啦，兩三個月啊，看伊馬上個看，看著鬼個呢。啊，等你生落下了就看著，哦，伊舊時去看人的家庭，看著人的人人的某水做查某，看著人某水去創治人某，創治了，尾來人掠著人的家庭散，你。白天去白天，一個無夠，過去別個家庭，過去做人別個家庭，華人家庭，這時伊來出去做查某，入人的家庭，大人字，啊你會 karma，會 karma 就佢入起人的家庭，做人家庭亂。他那一來做查某來出世，入人家庭亂字呢，對起大落來，啊，就變一個第三個一個八正道，第四個 right action，跤手所做的物件欲洗去，這三手做人會記啊。跤手做是在刀啊，殺殺殺啊！有的查埔查埔人 young man，有的 businessman 啊，會樣啊，馬仔無共，啥？馬仔咱釣著，阮咱來去 fishing，我在規工 hunting，拍沙豬，拍風豬，你看無？有的有的 family，啊，你趁著鐳，啊，你四五十歲、三四十歲啦，趁著鐳，聽萬一不聽講，砰，飛機爆炸，死個了。但係有鐳，但係讀冊要高，會曉做好，會曉聽經，但係愛殺生，所以 always 愛正命。所以這邊咱就明白，action 毋通殺殺殺，第二個毋通偷竊偷竊偷竊，因為人貪愛偷竊，而這偷竊因果特別啥物啊？逐個出世真正巧。去偷這個老阿母去洗衫褲的鐳啊，2000箍偷這個較無了，啊較淒慘。但是你偷這個啊，是敢若落唔少啊，你去偷這個6000箍啊。無要緊，你笑笑爾，無要緊啊，5000箍少看數，有咧較苦較少。特別你去偷這個老阿母，日來去洗衫褲的鐳啊，佢咧是欲做棺材本啊，伊迄個人毋知夜宵按怎咧。佢咧若是講啊，落地獄啊，伊做真正重，死了地獄落了後還的食了來出世做，無是愛做人，做禽獸，做禽獸啊！你捌看有的狗啊，皮包骨，一个300桶攏一个300桶食一個飽。哎，你啥意思啊？這個老阿母的魔鬼出關的鐳落來去偷這，這個就是講戇。第三。කාමේසු මිච්ඡාචාරා වේරමණී කාමේසු邪淫，毋通講查埔，查某都是上袂使，有交了一暗是正。咱若是講邪淫，伊經過佛陀講的就是按呢，愛出世查埔慢慢變查某，加查某講的意思大啥的是，若是出世做查某咯，入人家庭，這意思大啥你看，我是好業，你咧來走啊！無後果，個個直接走啊！特別人來啊，未夠咩事，人討人愛的入門啊，人看了成啊，看到鬼啊呢！特別水真正水，按呢有果勢，所以這講咩事第三界，後日若是出世，擔這個家庭的家真正重。然後有的我講啊，查某愛出世做查某，有的查某咧，講我查某就無要緊，查某若出世過查某無要緊。特別投胎淒慘，一年有時你捌看，愈巧愈細囝愈濟啊！逐個我會記一個囝仔，毋知逐個做 PWD 的工，一年生三個囝，我等等兩三個噗噗落來，哎呀，淒慘哦！伊咩個啊？欲起工的房阮無通，欲睏阮無通的，有當時欲起家門幫師傅拍門了。拍門了，阿媽阿媽阿媽，開啊！真正淒慘，所以這個是第四個，第五個 right livelihood，right livelihood 啊，咱是叫做正言，趁食著咯。這邊啊，咱我欲勸導人，欸，做欲做好啊，毋是講逐逐人會做好了，你看有人欲做好，這我來講這，我去有個所在去講經。哎呀，我不知是我無做會想說，可是這樣，我人是討海的人，我人在這做殺生啊。了我若是無無討海，我欲食啥物？這就是佛陀講，拔這個巴的沙瓦所在，出世的所在，欲做好無通做好。真正濟查某，啊，欲教的是修戒真正莊嚴，特別睇教了後，這查埔人。逐逐日欲食牛奶雞，伊閣買買個開店的雞，講毋知有看病無？所以家己欲變活活水水清清一幫啊，有無？哦，這個肥達達入去，darling，你嗰啲什麼啊？你敢講莫啊？你來講莫，得失著你查埔人。你來講莫，貓講，哼，娶一個某來，這個莫做，那個莫做，想娶一個頭家，他你一丟伊十個伊個後生，娶別個某，你也是苦，所以就做，哎你做查某囡仔是受家己的莊嚴，特別教你欲去，你去掛，哎，咱你掛出去當都當，所以哎你啥物事，你的福氣無完全，所以一句若是會趁有這個福氣，讓失對清氣清氣，please 對清氣清氣，是你趁，讓我教的，你人做，但是你人出去做尪公，哎，他們在做，原來都無苦教啊，家己出去做尪公。所以，若是彼不大有煩惱教，教咩啊？這像這個殺的物件莫，像這賣武俠莫，賣毒藥莫，啊，然後我人出家人看命袂使，了我人你人予我物件規矩，我袂使提這規矩，但用予別人，我人會共伊破這物件。有的人講我就非常食袂了，食袂了我叫人食，我袂使舉手機切，予一個 auntie 一個 auntie，按呢袂使。啊，你人食啦會使，但是我手機切留予一個 auntie 一個 auntie，that means favoritism，and then 我去分這個物件一個人，想講我有意思按呢有 intention something 袂使，了我袂使討，一擺時我啥物我人袂使討，哎呀！我欲去 NBMC，我無鐳，你會帶我一塊錢的，按呢袂使。我有福氣，我行；啊，我無福氣，我行。我有福氣，拄好我欲去的時，拄好一個人，欸，我睇你欲去佗位，我載你，這是我福氣。So this is the way，Buddha 教的，袂使看命。按呢意思，Buddha 講，這個看命無一百巴仙準的，一半是有加減分，一半 agak agak 的。So when this is agak agak，你是無出了，所以無采你去穿家私。所以有的暗看，有的會叫做，特別咱知就好，咱毋知講，反正我袂使看命，你去看命啊！伊人伊人會做啊！我這邊我是講啥物事，真正寫來個，佛誕咧佛誕，按怎我就看命，你看我命好無？伊人想講穿這家私，講就是看命了，無啊。了送物件有時啊，有的會教咧，伊就去送你物件，希望講你欲送伊物件，別項，這個攏袂使。在第六項是 right effort，骨力，欲拼，這個 effort 就來了，就這物件，這貪嗔痴啊，漸漸有佇心裡面，按錯的咱看會著。我錯以為有時看會著，有時看袂著，以為看袂著出來，特別你人若是坐禪，有人看著，明明有有人看著啦。所以這錯啥物？若是貪啊，是性地起，毋使講貪，毋使講就是你性地去看，但是錯起來了，一出來了，你面紅了，你手氣欲拍人了，我較錯的，也挺痛拍伊死了，啊，這個真正錯。了若是講啊，半錯以為伊面淡薄紅淡薄，但是伊講話的，啊，你欲食食欲食食。啊，有時你講，欸，按怎我大家那我講按怎你袂去下鹽咧？按怎你按呢起哄？我帶有起哄，我本身講完咧，我食食欲食食啦。但是這個 this type of language 就是咧有淡薄的 anger 了，你這是我就半錯以為，但是 subtle one 無加禪的人看袂著，真正有啉這個物件。食噗噗，無好食，生氣了，你食食到，有當時啊，教咩物件，哦，記著咧啥，哦，生地去了，做啥？伊叫 dislike，like dislike，真正有的，這些你去看，真正明啊，真正明。這個我莫講小濟，所以 right effort 不大講啊，愛觀觀到上擺啊，就講有時咱咧做，咱知講咱會莫合聖地，啊就莫講就咱講聖地就好。有當時啊，聖地一起，咱就欲把智慧咯。智慧咯，毋是講不啥教咯，是啥物啊？用 sati，用 mindfulness，聖地來了，聖地來了，聖地來，噗個聖地慢慢累去。That is the way。But 有人袂曉，伊人聖地人智慧咯，欲開去，伊會做一道，過一道就聖地就來，嗯，這樣看到，過來過來過來，智慧。第三道、第四道、第五道，這個是就漸漸智慧咯。這個漸漸智慧咯，是我聖地有在講是一個火，一個 energy，所以你按呢漸漸智爆炸出去，智智智智，伊袂當了，武器啊，這個武器也是慘了，我就規個家庭的人，敢若就欲閃開啊，厝本會倒有當時，你來看人起風的時候，規個走跤的豆啊滾進個了，但是聖地做了是，這去去去過啊，我淡薄啊，聖地做了這去去過啊，你你你你大大時啊，混到了，不大了，不大了，when anger 起聖地起，在聖地聖地聖地，就你 just just no anger anger anger，一直是你，像我這間裏面就就拍拍住啲啦，一直你一直你，拍一無。你按呢實際上都是在聖地啦，噗一直十變，噗一直十變，這個就是 vipassana 禪，one try 啊，this is called the Buddha say naturally allow it to, you just what in 伊會轉，伊伊家己軟落去。所以這個就是聖地起，讓軟落慢慢去落。嗰是教 Buddha 講啊，若是講聖地漸漸起，哎呀，我真正歹聖地，我逐逐個用 mindfulness 袂使。那 Buddha 講，要不得咯，要啥物咯？慈悲啊！哎喲，啥物事我自己敢漸漸聖地，所以這慈悲的禪，會叫我有教慈悲的禪，逐逐日加兩三字，加落去。我愛逐逐人平安，我愛逐逐人快樂，我愛逐逐人無病痛，我愛逐逐人無貪嗔痴。啊，這個你按呢漸漸 concentrate，你聖地會一直無，一直無，一直無。So this is called you suppress anger by sati。sati 是觀心。第二個，you suppress anger by creating something against it。對決伊，這對決是慈悲。這慈悲若是有這人有慈悲，袂起聖地；人無慈悲，別你才起聖地。所以你用這，就回來我講，啊，當你做了，你心真正在了，咱個慈悲有了，睇下你用安怎啊？我聖聖地無了，我有當時我我我慈悲真正好啊，我逐個坐禪慈悲啊，三擺我丈夫會真正快樂。你若是該，你你 develop 做慈悲啦，你就 practice more of that，直直關直直做，allow it to grow bigger and bigger, bigger and bigger，這個一時一時你出事你快樂。慈悲的人特別出事按怎樣？逐逐日出事水人言，啊未死的時，人講心靈來。有時你若是去參著著人，有時人欲下毒藥，毒藥袂著咯，火袂燒咯，水袂沉，這個物件是 the miracle of metta Buddha，這是 Buddha 講，毋是我講。所以這個 right effort 就是 always 下暝起來，咱快樂，要樂個解了，海毋通動動，海毋通起，海無正就個，個毋通愛起，然後好行，若是起來像啊慈悲，欲顧，像顧囡仔，像顧一個人，哎，也無單場起了，我慈悲起了，我係注意逐逐日，我係肥，我顧彼一直大人，這個物件無當講，毋好。送伊走，慢慢送伊走，好的直直顧，可以直直活，這是叫 right effort，right effort 就是 good luck。then 落來就是第七，第七是不得講啊，啊，或者八種道 right mindfulness，咱個話就正念，正念我特別去教是這邊 vipassana 禪，vipassana 禪 is called right mindfulness。right mindfulness 那是對，伊觀四項，伊特別過這個四項。mindfulness of 上顧，mindfulness of 感覺，mindfulness of 想，and mindfulness of 行，按這樣我教。這個第七個第八我教之前，啥物事我切我欲講淡薄，因為我後禮拜我講最後未到了，所以我愛予人加減聽。這第七個第八是正念，了第八就是正定，and 這個看到 knowledge。所以這邊我亂聽好，我攏特別教的，就是過這個巴肚喘氣的時，你來讀這看，若是喘氣這個時，巴肚膨出，一喘氣出來是巴肚吸入，所以吸目睭，了你你看伊啥物？falling, rising, falling, rising，可以自然起甲落。袂使用力，袂使講，袂使，愛 natural 家己，你看慢慢起了，慢慢的落了，慢慢的起落起落，naturally，甲逐個按呢爾爾，你直直若是會會過按呢啊，無遮少5年10年，伊過落來落看。特別聽了是啊，用去 try 看，紅起塌落，卜卜面聽著啦，紅起塌落，三百外張已經抄卡了，紅起塌落，囡仔好死鬼，生地起了，死鬼我去提錢，伊人做人，你按怎坐我佇厝上啊，地基按呢罵人了，紅起塌落，紅起塌落，他邊聽著查某來，欸，就這樣，啊，毋通開目睭看。特別有啲人頭看淡薄。哦，not so easy. You try, try, 啊，try。特別有 will power 的，will power 都是坐，你坐甲好好咯，紅起塌落，紅起塌落，頭頭一個字無聲來，尾來坐甲兩個字無一個聲來，尾來坐甲三個字無半個聲來，雜聲。第四個字、第五個字、第八點鐘無半個雜聲，攏總咔嚓無看著半咔嚓看，rising falling rising falling，無看著上久，無看著蝦米咔嚓看著這個起甲落，起甲落，起甲落，這個記憶欲來了。and 這個一直坐落去，尾來伊莫干了時，你看著攏總敢若是這個 mind and matter 物體甲心。無蝦米，這個世界敢若有物 mind and matter，啊！你看著這個，你空氣是蝦米？是 matter，上久起落起落，這上久袂知講起落的，是 mind 知，心知講哪佇起，心知講哪佇起，啊落啊，心知講落，上久毋知。and then 伊了時，伊會看著 mind and matter。佢再一看著 mind and matter 咧，一直觀，蝦米是 mind 來？一看，噗，升華升華升華，慢來過來，無了，來無了。有時我講淡薄你聽，我當時你看，譬如 rising falling rising falling rising falling，囡仔吼，這囡仔吼伊聽著聲聲聲 matter，伊知聲 matter，特別伊個伊囡仔吼聲大聲，伊看著生地起了。是幾個嘛無無顧伊啊！伊看著 angry mind，伊看著形，伊看著形，這形來較怎樣？哎，我去地上，啥物事我欲起風？啊，起起風，啥物事這起風就毋對，所以就看著起風，伊看著 anger，噗，anger 無了。這個是我淡仔的，淡仔的 mind 是 angry mind，angry mind 無了，這 angry mind 無calm mind 來了。所以袂使講，淡仔的 mind 的，頭仔的 mind 相相一個 mind 無相，淡仔的 mind 是起風的 mind，頭仔的 mind 是清清淨的 mind，所以是 one has died, another one appears。這甘 mind 來，哦，你看別項啦，一項一項來，appearing disappearing appearing disappearing，生死生死生死，逐逐個年，逐逐個 second，生死生死，這個 mind and matter，啊，你看著佇這邊無常，哎呀，這個是生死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 ，and then 以後驚，這個驚是苦，伊看著，哎呀，and then 伊我苦，哎喲，來去死這樹頂本是這個是是去，哎呀媽，你知，佇樹頂本是苦。做人本是苦，地獄毋使講啊，地獄人去讀，人去犯，這法都是苦真大。哎呀，不叫你看著無常，你看著苦，and then 你看著無我，and then 你說，但是聽著聽著物件，囡仔去學，欸，爸爸大佬，爸爸大佬，來聽聲聲聲啊！毋是講我聽著，我聽著，我的囝好，我的囝好，伊聽著聲聲，there is no I，無我，聲聲，無對聲啦。我聽著我的囝好，我的囝好，我聽著，伊會曉聽著。了我前當我有講，哎，這個師父人看，是也未聽著的，是四個原因浮起來，慢才有聽著。但聽著你講我聽著，所以這邊我 understand。哦，conditioning，condition comes, there is seeing. Condition doesn't come, there is no seeing. Condition 有人坐禪，坐到啥物入定，點仔之好，有時你講，但伊無聽著，按呢意思，四個原因無，四個啊，你這個 condition，伊會曉有，伊會聽有，囡仔之好，但伊個 mind 入定了，伊無 mind，伊個 mind 伊個 consciousness 去管別項，所以伊無聽著，所以袂使講耳仔聽著，有當講這個聽著、看著、味著、聞著、rasa 著，還是想著，攏總是四個原因一項。這個四個原因有伊浮起來，會浮起來無明白的人講，我看著，我聽著，所以this is 講，伊看著無我，and then 伊看啊，伊看著攏總是 mind and matter，伊看著無常苦無我，伊這個成功了，慢慢，你直直拼咧，伊自己看著，哎呀，毋通來出世就好，這個上古。這個我阮逐逐人講，我我我是敢若是這個五項爾，上古感覺想，咱的思想，咱啊，咱行，咱貪嗔痴，還是性地錯紅，還是自卑，這個敢是行。第五項，咱的 consciousness，咱的精神，這個五項合起來講，我我。實在這個五項，有當講毋是我，啊，伊來看著貪嗔痴，伊看著 mind and matter，伊欲看著這個我有無我，伊看著明明明，不叫就啪，一下呢，伊看著死人，啪，伊看著一個羅漢，哎，你看著一個羅漢的時，啊，伊伊歡喜啊，有的人歡喜甲雞母皮浮起來，有的人流目油。伊看著一般啊，穩了100%穩了，我毋使來出世啦。若是生死過羅漢，伊知講，這道我袂到，特別無是愛死過羅漢，頭一道看著一個羅漢，一個羅漢你看著涅槃了，伊知了，啥物是涅槃啊？And then 佛教是會快樂，會記我當日我講一條故事，一個老乞食太過，尾來生著一個羅漢，聽講就是人，是講不當。你講佛法真無影，伊若咧出這聽講就是講啊，彼個咧一個羅漢，你講平時一個羅漢啊，伊未講出來，佛法無影，佛經無影，佛經無影，伊未講出來啊。你講伊伊伊 saddha，伊 believe in the Buddha Dhamma Sangha，Buddha 講 unshakable。嗱，所以聽講到底你講出來不得，我最後咧開過好，我我閣予你。這世間的教會，你為蝦米你講我予你？但是你講一句話，無只無影無只。就是說話比較快，你到底是蝦米人？你來講按呢款的話，所以這天公來講，哎，Sakkadevaraja，我天公，所以我若是騙你按呢，我有影予你，但是就 Suppabuddha，你欲教會你去修，你欲叫我，我太過我無卡插，我談這個較較過達過這個世間的教會。所以你看，成一個羅漢的解答伊就濟，世間的教會伊都賣，這人去食伊都賣。所以這邊還未了，我講淡薄。按照這個無啊，這個是叫做邪見 wrong belief，頭先我有。落來個 Brahma 嗰度攏做跪拜佛啦，而這 Brahma 嗰度啊，真正大啊，講很少人跪拜，人在佛那裡，這種看目睭，這個離開這世間了，啥物暗光都未看著伊，啥物暗光都未來，佛也是講出現個好，今日逐逐人拜，按這佛無來出現咯，看。一般呢，意思是講出現特別快樂。There is that going and there is no coming. There is that permanency, there is no 來自這個世間變化、變化、死生、死生、死死無。所以這邊咱就明白，若是咱知按呢樣啊，這個佛來落當是無影的。我，但是這個落當的人較較厲害過 Brahma 了。較厲害過天公啊！天公來是四跪拜跪拜，所以這個物件咱拜拜佛經的人，咱毋使去講三項，咱拜毋使去亂做。啊，你啥物事啊？咱來去修過來一句我當了講三項欲彼個，這三項彼個了，一個來睇了，三項呢頭前是五見，毋通講我的我的我的，啊，當下我教會記無？這個教會個了是。人講我看到我的茶，我的水，啥物來茶我的水，這個是按平時我有保持，看到我的感覺是逐逐項食袂了，飯攏食袂了，這個攏食袂了，這就是講啊，有當講，arising of condition everything appears。And then 你人講 condition，啥物是 condition？聽了的心會曉做，你做。所以 all this 是 conditioning 入來，所以頭一項是覺五見。第二項，Buddha 講，vicikiccha，unshakable faith in the Buddha Dhamma Sangha。第三，silabbata paramasa，這 silabbata paramasa 是啥物啊？迷信，迷信。然後當講啊，哦，若是一一擺人講啊，我會食，八十歲來講無要緊啊，去報恩予我，喺天公度報恩，討討在5年10年。就好只人，伊就是按呢啦，漸漸做，逐逐日。聽講喂，80歲了無要緊啊，但是你逐人予我加食5年啊，是10年啊，啊係大苦，就囝去報恩，就囝講個，啊無你火車掛我淡薄，所以我欠你百歲，我才還你。這個物件是人做的，這是講啊迷信，有當講各人各人的 karma，所以這邊咱明白啊。所以我是後禮拜拜六禮拜我講最後幾單，after that 我欲去古林佮巴干，and then after that 我有三四年無人會看著我啦，哈，我去過。所以無知影三四年，無知影我來過來，較老的毋知著，我本無談過來，無知著啦，哈，老了我本是老。So this I end my talk today. Then we 啊未轉去，咱來開講淡薄好無？不好勢，咱抓了這上頂的錢，頂禮拜我講啊無，只大天公的上頂，然後還有時間我做我有講淡薄天公的第二年的上頂，這個攏總這個天頂蹛佇咱頂面起來有六層的天，這個六層的天叫做欲界，sense plane。啥物做咱叫做欲界？因為這個啊，這個天頂啊，佮咱做人，佮這個四個苦的所在，這個11層，咱叫做欲界，因為啥物做有查埔，有查某，有欲火。較頂有人聽話，有時只尪公，叫有加入白菜婆的厝，查某的厝，這聽咱頂世間都是這樣嘛。有當時因為 girlfriend 的厝相拍，查查某因為 boyfriend 的厝加入做拍，欲火真正濟。所以頂禮拜我講啊，話四大天王，一邊一日一暝，咱變500年，啊50年。了落來，較起過一層就是叫做天公大的天頂是叫二層天，第二層天是咱的薩迦帝瓦拉遮，咱講是像講，伊人特別聽講啦，The world of the 33 God，33尊的尪公大的所在，按怎33尊大？這個天公不是做人名，是名做馬仔，伊比做好的時，做路、烏井、起厝予人，啊，咧草予人蹛，煮這個糜、暗啥物予人食，煮喙焦蹛佇路邊行。32個朋友參加伊，若是舉鋤頭三十二個參比33人，舉鋤頭規日做路。規日啊起厝，規日去烏井，伊人日呢無做啥物，家家己己做好，所以咱這邊就明白，若是講烏井做路，予人行是真正好。特別你看人較自私，有當時伊門口位早起嘛，予人過，這個嘛人過，shortcut 伊唔係講是我的地會使，所以你看這個自私是對個在咱這個。無得大咯，愛大量人 shortcut，人行減行淡薄，欲過咱的厝，予人行是真正好。especially 一般的老人，一點行10步，伊垃圾較啊爽快。這這啥物事聽講啊？他這個人嘛，啊，聽出天公頂禮拜我有講，伊有家己發明七個界，咁我閣莫煞落這個。啊，咱阮煞落是這個天，這天公大的天頂，實在有兩款的尪公，一款伊人的尪公的厝是蹛佇地，Bhumata Deva，Bhumata Deva 就是講伊伊蹛著有地，伊搭著地，像這這叫 Mount Sumeru，Mount Sumeru 啊是正正正一粒山咧。這個師父就燒的點聲，燒甲攏總機無半項空的暗的，了這個師父慢慢咧成咧有的時，咧 develop 的時，頭一季落大雨，落大雨咧淹水甲了，淹了個水慢慢一直落，一直落，一直落，頭一個地出現，予看著地是這個天公大的地。所以真正濟尪公伊的厝蹛佇咧有有當著地。閣一個款的尪公是叫做啊 Akasa Deva，Akasa Deva 是這個尪公的厝，因為伊伊做太傅，伊的上古真正起，伊的厝了蹛佇空的所在，空的位，space。伊厝真正媠，連轉個了攏總真正媠，特別伊的厝。無看著伊蹛佇塗跤，伊蹛無聊佇 space。所以這個兩款的尪公，Bhumata Deva、Akasa Deva、Akasa Deva 是蹛佇空空的。出世這個天頂啊，是真正十分的快樂。因為啥物故？這個一日一暝，像邊天頂一日一暝，咱一暝100年了。佇這個咱的想法，逐個咱拜天公。正月初九，咱講天公生，若是你若講天公生日，不咧一日，都算看24點鐘是天公 celebrate 100歲生日。啊，你那邊一日一暝，咱這邊100年，咱做生日予伊100道，伊一日一暝。So it is quite long。講這咱咧講是講天公出世正月初九，這正月初九啊，實在是按毋是講薩迦羅瓦拉遐出世，這是對咱唐人的歷史了風俗，因為古時福建方面就是伊有話啊，造反，造反了一堆的福建人走去甘蔗壩。中國的甘蔗壩無像咱這個甘蔗壩有當時啊，一支手會長深入去，都攏總無啥物共甘蔗葉，伊一一零一零，了打的甘蔗葉，一般了攏總係伊個一個零的旁入去。所以，伊想法的點聲，這一堆的人無路走去這甘蔗壩，去開大大去大個點。了暗暝有影啦，這兵攏總來來敲來掠，掠來咧伊揣無，叫我看著甘蔗壩，伊人買入甘蔗壩，因為這甘蔗葉爾來，所以規這個所在，這這人頭尾去甘蔗壩的，受著了歡喜。若你去跪拜的時，像咱人呢，若是講你危險的點聲，是講我無比啦，予人無看著我人。所以馬在有影無看的兵走，攏總有兵走了，伊人就啊，阮天公有影真正好，了伊人佔的日子來講說，咱來 celebrate 天公生，實在毋是天公生這個名是講啊，這個紀念這個日子，伊人閃過這個危險，了你外人拜天公是按兩層甘蔗，因為就兩層甘蔗你北分懸，因為伊人。求著伊人名大佇這個甘蔗的跤，所以人跪落去，所以個甘蔗跤，會記一點的按呢。所以若是講咱來講講的初九啊，紅天公的生日，咱較毋對。閣第二項，咱咧明白，佢自己我有大啲佛教教講了，天公啊，這聽條經了，伊談著一果羅漢。咱咱咧明白，凡是談著一果羅漢，伊袂破這五戒。一個人若是談著一果羅漢，伊在這個五戒了，伊袂做錯這個五項戒。頭一項戒是無殺生了，所以你看，若是講咱拜天公用燒豬，還是用雞燒燒禮，啊，是較毋對。因為咱就話天公毋愛這個物件了。哎，咱既然天公的大天頂開人，我知你聽了，人較明白。伊人無食這個世間的物件，世間的物件，天甲天頂，天頂物件真正香。做火燒熱久，天什麼？四大金剛咧，頂彼句我袂記講啦。伊9萬年，咱的世間的年年過9萬年，彼個閣是第一代的天頂。所以第二年的天頂是天公大是36萬年，36 million years。所以人看，有的人啊，別個教講做好做好去 paradise，真正 paradise 真正快樂的所在。但是36萬年，本來講本是無永遠，剛一日，這個就36萬年了了，你就拍落來出世。出世的天頂，反正呢，這邊也是人做好，這邊關開啊，向邊浮浮起來。伊就是浮起來的時啊，伊大啲地浮起來，就家己一身浮起來。安尼你若是按怎老的紅光不好，還是伊把你出世，行著查某差不多16歲水，查某20歲水。伊本伊大個35萬年了，不定是年年要死，伊本是無白頭毛，無目睭花，無喙齒綠，無面髅，了無講藥膏，無家掃，無花病，毋使貪食，這個上帝好了啊，開起來對這個六根的愛。目睭欲看媠媠，耳仔欲聽爽爽，音樂有music 共你攏總有，所以你食飯來出一佇天頂啊，毋使貪食，無鐳。這個咱咧明白，真正濟人拜天公就欲求公金，啊，或是拜較濟，拜較濟。我知影誠久啊，有一個朋友叫馬，不管是愛初一十五愛燒金濟濟，燒金濟濟講食紅光燒骨，伊佫毋是講食紅光，伊講食黃磚仔燒，反正死了。伊講啊，但有講黃磚仔聽，這個是我的頭家娘食的，反正我死了我欲去領這個鐳。那天頂無鐳啦，無虧欠無蝦米，但你出去天頂聽了真正爽真愛，但你袂貪做好，所以佛講啊，這個31言天頂是苦，苦啥物事？因為你出世佇天頂上到你十年濟濟去𨑨迌就好，開較久本是了，但講你若是你第一實實，敢若是100箍的紙錢，你蹛較久；若是第一實實，攏總是1箍的紙錢，你蹛較短命，了較快落來，落來佫就貪鐳。所以這個咱的目的，天頂是無鐳。那這個燒金燒啥物？你人我毋愛講，我毋使去相信，你人家己去拍錢燒，有影無啦？啊？伊人會食，會 food 真正油，真正 special。三擺伊人食了，毋使放屎，毋使放尿。咱若是食水小濟，較點啊？我暗暝有時人啊，我講有時人我死個後悔時來，我就會攏出去，無無當無無。食了大放，但是食你食大放屎，食水大放尿，遐邊無油。他們參拜伊人的上帝，無放尿的所在，無放屎的所在。特別較低尪公有。較低尪公伊人有這個物件，伊人無放，但是伊人有這個 body 的這個organ 有 body 的物件，彼個有這個物件，伊人較粗。但是伊人就是講天頂就欲做遮嘛，叫全部這邊過來看會使袂？就是的，西啊啊，東西西餐的無，該了無，按呢了。所以看天頂的福無相，了仙女。無免說的，無像啊，咱這邊哎喲，自己講很好。所以看出世，特別假的啊，假的你有，伊有這個物件有垃圾淡薄，特別伊人無袂生囝袂蝦米，咱人若是生噗出來啊，這個伊若是講就是欲，是我的家庭，噗，這個仙仙女出世佇我的所在。但是講查埔噗出世佇我的所在，所以這邊我講一條短短故事，予人聽，按按會笑。這邊欲看按尪公按怎死有的，不，這個在佇天公的天頂有一個尪公名叫 Garland Weather，伊就愛穿花褲的，哦，伊有1000個仙女，哎，伊人去按怎樣老熱去抾花。這仙女常常抾花，500個帶去種，500個在佇樹跤下底，按呢去抾這花，了去教人這個花，教人教色，按怎教這個花，這查某會曉穿花，誠媠啊，教教這色，穿穿了，專予逐個人去穿按呢。那這個伊在去換，按呢去挽這花，穿無好勢啦，噗，伊跋倒教人，這教人落去。上加咱的雪啦，snow，雪加落一關，咱萬呢久啊，你看直直揪，直直搖搖搖，無去了。所以天頂若是講死啊，無像咱人有一個上帝，咱來只好啊，你啊包你啊，叫你去了放下，咱就欲開出山，就欲扛這個去帶，有欲去燒，遐免無，噗，也無去了。也無伊一落來出世，伊出世佇薩瓦蒂國。薩瓦蒂的位，拄來出世佇薩瓦蒂佛經佇大興，伊一出世呢，伊會記講，哎呀，我大弟這個多年前，到我第三個阮，我的查埔人名 Garland Weather 清華科的翁公，按呢爾爾，伊漸漸會記，16歲，伊來出世做人，十六歲伊交緣，這交緣咧，伊漸漸做好，入名做好，蹛佇啊，蹛佇厝，伊查埔人差不多有位，所以逐逐日伊布施非常了有經濟大型非常水清的十幾過啊，伊布施規規身的和尚，布施了後，上擺伊入名漸漸還願，還啥物願？後果做這個功德，快快會倒轉去去啊，倒轉過來查埔人蹛佇厝頂。所以上擺逐逐人看著伊，逐逐人講，伊伊做啥物功德是予查埔人的，伊名啥物？Husband honor，伊做啥物物件功德，伊是欲予伊查埔人，伊欲伊欲伊查埔人。了人毋知，但是講伊做予這個這個做人的查埔人，做啥物物件伊好啊？逐一個查埔人的，一個查埔人的，所以上擺伊出名，布施就是欲布施啊，不要不要布施來問伊教你按怎做，有的人我無拿伊無拿，按按這個逐逐去布施啊，我無拿你無拿你，所以伊做就係講日日逐逐日日工課是布施布施。大地暗伊揉伊洗伊做，無遮久伊生幾若個後生，生幾若個後生了後，他差不多老了，伊死，噗，天頂就變，啊，伊完成功，就變叫個查埔人。但係伊老了做阿媽了，伊死了，死去，伊查埔人，欸，當你規日下晝無看著你頭頂走去佗落，來講，我失敗佇這邊，我去出世做人，哼，出世做人了，了咯，但係我做阿媽轉來了，按呢快啊！人按這樣因為看人啊無想做好，你講啥物事啊？好多年啊，伊伊去伊去做這好事。真正濟人無相信，伊講人講他說無相信的真正濟，相信的真正少。所以這人講足聽聽，哎呀，到底啦，因為人就是袂曉做好，漸漸老怎對這個六根的愛，一直愛，一直愛愛，無想講愛脫離這個苦海，抑是欲倒轉欲來欲來去這出世的快樂，安光的所在。所以這邊啊，你你再回想看，出世佇天頂，有一個王捌問這個和尚，你講有天頂，我無相信，按怎啥物事啦？我的國家啊，有幾若個和尚，我有範圍啦，你若是死了，應該伊是印度和尚，是咱這個成這個佛的和尚，伊人印度教，所以講我有範圍這和尚啊，伊人實在是啊得道。我有發現講，若是死了，你若趁去天頂，你大人都轉來講予我知，按怎樣天頂了，我來聽了，我會照顧你家庭。伊講看我還幾若個，無一個倒轉來講予我聽。這是加薩巴古瑪拉講予這個這個王聽，比亞斯王啦，伊叫你，伊講，你的朋友有影出世佇天頂。特別出世是第二年100年，100頭就出世佇天頂看著哇，按呢水按呢流出來，伊講我來去行幾幾條街來看，了我才來倒轉來去講予王聽。行來行去半日了，半日了啊，50年了。王伊倒轉來欲來揣你，欲來共你講話，你五十年你無去了，所以咱就變白做看。毋通講無看著無相信。這 spontaneous birth，spontaneous birth 啊，啥物物件若是出世，噗一浮起來，伊毋使講投胎伊腹肚的，逐個咱目睭，咱人的目睭看袂著。你看，我講牛鬼，伊人出世 spontaneous 的，噗浮起來的，看袂著。牛鬼啊，侏羅不是按呢，噗浮起來，後地獄。噗浮起來，所以看袂著。所以尪公都是噗一浮起來，尪公抑是 Brahma，伊是按呢樣叫做 spontaneous birth，咱人的目睭看袂著。有一過一个，咱的這个啊，佛的哥孫一个名 Anuruddha，Anuruddha 有一個小妹，了有一日，Anuruddha 成死過羅漢了後，伊倒轉去伊個伊个國伊个國間，意思是欲去度這邊國間的人。了國間的人聽著 Anuruddha 來，攏總出來接 Anuruddha，但是伊个小妹無出來，所以問這人講，我小妹按怎無出來？伊講伊面啊，起佢了一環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 ，三擺伊真正恰死伊眼珠剛出來，所以哥講，漢將本就叫伊出來，我做過按呢回來我來欲來度伊，伊莫出來，叫伊來，所以來時也無看伊面，老春目睭，像啊咱這穆斯林的查某，我來看，白白含這個頭殼，含這個喙佮其他個春目睭爾。所以伊講明啥物事，我非常具體，伊變個了起一粒一粒，你像泰國，但是毋是泰國來，一環一環個了。所以古在是對因果來，因為啥物因果？有一時伊做王爺的時，伊食醋佮閣一個查某，所以係啥物物件，予个查某起非常久的面個了無好勢，所以貪來叫一個果。所以果問，你知無？就是你做毋著，貪來你按呢去受苦。因為貪來做好無，袂曉做，所以果講，你有看見有爸爸有出啥物物件，予你講有我的金器，我的金器會10千箍。如果欲收啥物，你也無夠的，你也是一人爾，你欲做啥物？所以伊高價賣彼個，就賣彼個，伊高講起庵，所以這個查某起庵，這個起庵這邊庵一直起，伊面一直骨一直好勢啦。所以起庵好勢了，起到好了是欲想講，咱就人講謝土啥感謝呢，欲做簡單啊，Buddha 來，Buddha 來就講伊伊前世事，講這前世，咱阿個起庵無就久了，伊死了，就死了，伊去出世佇天公的地頂，伊啱啱去出世佇 boundary 結界的位，三个三个尪公的結界啱啱就佇東院，大擺三个尪公相搶，一个講我的，一個講我的，一個講我的，落三人佇講這個人話來變來鳥來啥物，尾來教阮怎做天公的工課就去是，所以人三个佇去揣天公，天公講按怎按怎樣去巡看，有影啦，對對佇東院真正艱苦講，就尾來天公問，啊來來，我欲看你人的心啊，就問這個頭一個講，你看著這個仙女按怎樣？哎呀，我的心啊，滴滴答答，滴滴答答。然後過一個按怎樣？我的心啊，亂像海水又濁啊，毋知我很注意啊。問來問去，了天公很高興，了天公講啊，我講予聽就是我的心啦。我若是看著這個這個仙女了，我若是無無趁伊做我的某啊，我歹做天公啊。但這三人講，我我我這個毋通哦，你就做啊，問題做天公啊。我是貪人家你就是天公的，這個查某名難噶，所以我看出世佇仙女的，按呢按到死啊就。咱人啊，有這個六個一個九個空，真正臭味物件出來。你人想想想看，啥物九個空，我毋愛講啦，你人想無？是啊，我我也使個地方空個，無我人也使空空的無，熱氣空出來天天，你看你個四個食無分攏你在看，有一日我看著電視，我不真正水咯，他們萬一過個來天就變天，那個中中了啦，我四個空了，無啦，要吹。哎呀，你看彼嘴啊！但是講啊，大家去都沒有人字的人字就出面啊。五個了啊，過啥物無？目睭目屎的時啊，都是也是你個目屎都味看，白你個目屎有啥物味啦？但是本是食垃圾的物件，and then 個內都唔使講啦，你內啊，哎呀，是一攤味啊，所以教嚟看，翁講無這個，翁講無，因為啥物事？伊人的福是在清氣，有的物件，有的翁講 live on joy 樂，所以咱就叫做 no smell from outflow of the nine openings。哎，這人的樂啊，嗰是天講的真正啊，這個樂。聽甲這個 millionaire 甲這王家王孫子得啲啲快樂，未老完，伊人的樂 special 的樂。especially 有一個花園，伊人叫 Nanda Nandavana，Nandavana 是一個花園啊。伊個水啊，照佛經在來講啊，那是絕絕對有影有影欲知啥物是樂，去這個所在，人看了才會知。但這個所在，逐個翁講也是知講伊點聲到了，欲死了，伊人愛去這個所在，伊人意意思啥物？伊會一樣快樂的地方。但是佇這邊，咱咧邊底，你看翁講本會曉9點聲欲離開世間，伊人欲歡喜的的的 object。咱做人袂曉看破。日呢，若欲斷開點聲啊，想阿羅我囝，阿羅我孫，阿羅我婆，死啊！咱有兩歲人要走啦，我結婚哎喲，按呢啊，你想袂甘離開，好，來，伊人咧看欲斷開的點聲，伊人欲去這方面。這邊是條聲，因為我一擺叫一間間，你看一個烏烏的人坐佇邊仔，抑一個查某是跪著，聽講的講。聽講的講，欲死啦，所以大啲咧發現叫做 Nandavana，這單。